এ মাতিস না। রোজা ভাঙ্গিয়া দিস, রাগ তুলিস না। পারতাম নায়। এ কিতা কইলে? 20 দিন অই গেছে গিয়া রোজার। আইজ 20 রোজা, আস্তা গাঁওর মাইনষর ডায়না ভরি ভরি ইফতারি দিরা। তোর বাপর বাড়ি টিয়া পয়সা রইছে, আমি বাটিতাম গাঁওত, আস্তা গাঁওর মাইনষে আমার শরম দিরা। খবিস। কিতা? এ কি অইছে? পিয়াজ কি? হেদিন আনছি আধা কেজি পিয়াজ, 6 মাস গেছে না খাই গেছে। তেল পারতাম নায়, 1 কেজি তেলে 1 বছর গেছে না। কিতা কস? এ কিতা কস? বাড়ি দিম, বাড়ি দিম, বাড়ি দিম। মনে হয় রাগ উঠি গেছে, রাগ উঠি গেছে, মারি দিব। সারা জীবন দেখলাম মাইনষে ওলা লাগাইলো, তারপরে তখন আবার রাগ উঠায়, ফুরন দি বাড়ি গেছে। যাই হোক, ফুরন নরম আছে। আত্মা রাগ উঠি গেল। মামুনি বা? হ্যাঁ? এই কিতা? সকালে সব আমি উড়ন দি বাড়ি আইছে। তোরে মোল্লায় কইছে। মোল্লায় কেনে কইছে? তোমার মুখ থাকি শুনলাম। হকলতা মোল্লাইন্তর দোষ, মোল্লার পাওর সমান অইবায় তুমি। বেটার দোষ দিলায় কিতার লাগি? রোজা মাইয়া দিন, মাতাইস না, থাবড়াই দিমু, আমার লগে। রোজা মাইয়া দিন। ও, তোমার মুখ থাকি শুনলাম, তুমি মোল্লার দোষ দিলায়। আয়, মাতিস না। ও মাজন, ও মাজন, ওই। কিতা কত? 10 টেকা ভাই। কত? 10 টেকা। ওরা 10 টেকার মাল নিয়া আন্দু দোকানদারি করে, রোজা মাইয়া দিন। কিতা বাবা, রোজা মাইয়া দিন, 10 টেকা, 10 টেকার মাল বেচিয়া। তোরা তুই বুঝছস, ইটা কিওর 10 টেকার মাল? ইটা আন্দু দাম বাড়াইছে। আন্দু না রে বাবা, এগুলা কিন্তু ই মাস রমজান মাস, নিয়ামতর মাস, রহমতর মাস। ও মাস আমার শান্তি বিষয় আছে, বুঝছো নি? বুঝছি। এই মাস ওলা মানুষ ওলা তো আন্দু বেচতারি বেটা। আন্দু বেচি না, আমি সঠিক বেচি, বুঝছো নি? ও ভাই, ভাই রাখুন, বুঝছো নি? রহমতর মাস, ও ভাই, রহমতর মাস, সুন্দর আছে। ও না, না, নিও না, নিও না, তোমাদের 10 টাকা নিও না, তুমি অসুবিধা আছে, নিরাই চলো। রোজা মাস, তাই খালি রাগ তুলেন, বুঝছো নি? রোজা মাইয়া দিন। রে মামু, তুমি খালি সেফ পালাও। তুমি রোজা রাখছো, রোজা রাখছো না। সেফ পালানি তোর অসুবিধা কিতা বেটা? রোজা মাস অইলো বরকতর মাস, নিয়ামতর মাস। তুমি যেটা কররায়, ইটা রোজা বিকৃত কররায়। জ্ঞান দিস না রে বা। জ্ঞান কিতা? রোজা রাখছো তো বরকত লইয়া মাইনষর লগে মাতবায়। নামাজ রোজা করবায়, আল্লাহ বিল্লাহ করবায়। তুমি যেটা কররায়, ইটা ঠিক কররায়। মাতিস না, তারপরে এই রোজা মাইয়া দিন, আমার লগে খালি মাতিস। হয়, হয়। আমি উচিত কথা কইলাই তো। এ বেটা, অন্তাই ফ্যান এগু লই আয়। ফ্যান এগু লইমু। আয়। ও মাজন, কিতা খবর? কিতা কিতা? ও তো গো, তুমি আমার খা। ভালো ভালো হয়ে গেছে। রোজা মাইয়া দিন রাখো, রোজা মাইয়া দিন, হ্যাঁ? রোজা মাইয়া দিন লাগে না। তোমাকে দাম কত? বাদি মা, বাদি একটু সইদা দিলে আমার মাথা। আমি জিজ্ঞাসা করি দাম কত? ইটা কত? ইটা, ইটা, ইটা। না, না, ভাই সাহেব, আমার দোকানো আইছে, মাল লওয়া, আইয়া ফাও দিয়া, ফাও দিয়া ইয়ে করে, তাই? ফাও দিয়া করে, মাল। রাগ তুলিও না। হ্যাঁ? বুঝছো না, কেউ তো চলে না, তুমি লোকে আসলা ভাই, তুমি মারতে না, না, এটা হইতো না। এই মানুষটা না। রাগ তুলে রে, আমার রাগ তুলে রে বেটা। তুই বুঝছ। এই, ওটা কি? ওটা কি? দেখি দে, দেখি দে, দেখি দে, দেখি দে, হাত দে, হাত দে। পুরা আগে তোমারে কইছি, বলে, "ইটা করিও না মাইনষর লগে, তোমার লাগি জাগা জাগা অপমান হওয়া লাগে।" শেষ পর্যন্ত কানো ধরছো। ঠিক কইছো। কিতা কইলে? এ কিতা কইলে? কানো ধরলায়। রোজা মাইয়া দিন, থাবড়াইলিমু। থাবড়াইলিমু কইবা। ভাগ্য ভালা, মাইনষে দেখছে না, ঘরর ভিতরে থাবড়াইলিমু। ধরছো। লড়াচড়া নাই। এ, রাগ কমছে নি? এ, কইবে? হ্যাঁ? গরনি? রাগ গুছা কমছে নি? হ্যাঁ? দরজা খুলো। আর ডাইনা বড় ইস্তারি লাগতো নায়। যে সাজা পাইছি, হ্যাঁ? ওই। হ্যাঁ? তালা মারিয়া গেল কি? হকলতা কইলাম না কিতা? মারা। লাগাইলাইছে রে। ও নিজর দোষে। সবতা খুয়াইলিলাম, হ্যাঁ? প্রত্যেক বছর তো ইস্তারি দেয়, বালা জিনিসও, কিন্তু ইবার চার্জ করলাম, হ্যাঁ? ডায়না ভরিয়া ইস্তারি দিতে অইবো, তা ইস্তারি আমি মাইনষরে খাবাইতাম। হউর বাড়ির ইস্তারি দিয়া মাইনষরে খুশ করতাম, মাইনষরে বাটিতাম। সকালে গেলাম রাগ করিয়া, বউও গেল গি রোজা মাইয়া দিন। ইবাদি ইগুর অভিশাপে হিনো গিয়া মাইরও খাইলাম, ডেকিও দিলাম, অপমান অইলাম। এ তো ওয়াজও হুনছিও যে রোজারে যে অপমান করবো, হে অপমানিত অইবো। একটা নিয়ামতর মাস, মহা বরকতর মাস, কিতা করলাম, হ্যাঁ? ওয়াজও তো হুনছিও যে ই মাসটা পাওয়া অইলো গি বহুত বড় ভাগ্যর ব্যাপার। উল্টা আমি করিয়া বউও গেল গিয়া, কুনু মাইর খাইলাম, ডেকি দিলাম। কামটা আসলে আমার পাপে আমারে মারলো। একজন মাইনষে তো ফুড়ি বাতিজি বিয়া দে না, এ কষ্ট করার লাগি, চিন্তা করার লাগি, সুখর লাগি দে। যাইগি হউর বাড়ি গিয়া নিজর পাপর ক্ষমা নিজেউ চাইতে অইবো। হউর হড়ি, তারার গেছে মাফ চাই দিমু আর বউরে খুশ করি লই আইমু। আর কিতা করবা এছাড়া? আপনারা তো বুঝছইন, নিজে পাপ করছলাম, ও নিজে এখন সমাধান করা লাগে। ও যে আল্লার দেওয়া নিয়ামতরে নিজে বুঝা মনো করলে, ও যে রোজারে বুঝা মনো করিয়া আর নিয়ামত না মনো করিয়া রাগারাগি করছলাম, উল্টামি করছলাম, হউর বাড়ির ফলমূল আনি আমার আত্মীয় স্বজনরে বাটিতাম, মানে যা উল্টামি করছি, আর অপরাধ কুনু জাত অপরাধ নায়। যাইয়ার গিয়া, আপনারা কিতা করবা আপনারা জানইন। পাপ করছলাম, মাইর খাইলাম, অপমান অইলাম, এখন আবার যাইয়ার মাফ চাওয়ার।